멤버 저 10년. 냉장고를 부탁해 출연하기 대 의사 쓰기의 심사위원으로 나가기. 두 개가 겹쳤어요. 냉장고 부탁해 나가겠습니다. 냉장고를 부탁해! 저희 이룩 네. 지금 이 이룩은 늘 똑같은 차림. 냉장고 부탁해가도 이 모습이었고, 백뮤에서 이 모습이었고, 그다음에 지금 매장에서 이 모습이었고, 이번에 안성시 셰프 유튜브 나갔을 때 이 모습 그대로 나갔는데 이 모습 보이고 싶지 않아서 한 니트를 챙겨왔는데 도착해서 알았어요. 아, 옷을 안 챙겨와서 어쩔 수 없이 그대로 이렇게 했는데 작가분들하고 팀분들께서 이 모습이 더 자연스럽다 해서 그대로 이렇게 나왔습니다.